సో ఫ్రెండ్స్ ఇప్పుడు మనం గార్డెన్ అండ్ అగ్రికల్చర్ ఎక్విప్మెంట్స్ డిపార్ట్మెంట్ దగ్గర ఉన్నాం. సో ఈ భయ్య అడిగి మొత్తం క్లియర్ గా తెలుసుకుందాం. నమస్తే భయ్య. భయ్య మీ గుడ్ నేమ్? అవినాష్ సార్. అవినాష్. ఓకే భయ్య, మీ ఇక్కడ ఉన్న ఈ స్టాల్ ఈ ఏరియాలో ఉన్నాయన్ని వీటి గురించి ఎక్స్ప్లెయిన్ చేయండి. చెప్తాను సార్. ఇది వచ్చి లాంగ్ మోవర్ సార్. ఇది ఓకే. అంటే జనరల్ ఏ ఐటమ్స్ ఉంటాయి? చాలా మొత్తం గార్డెన్ పర్పస్ మొత్తం మీకు. ఓకే. చెట్లు వేయడం, ఇది చైన్స్ అంటారు. ఓకే. ఇది వచ్చి బ్లోర్ వస్తుంది. ఓకే. బ్లోర్ ఇది క్రషర్ ప్లస్ బ్లోర్ రెండు చేసుకోవచ్చు. ఉంది, టిల్లర్స్ ఉంది. ఓకే. వాటర్ పంప్స్ ఉంది, స్ప్రే పంప్స్ ఉన్నది. ఓకే. అగ్రికల్చర్ మొత్తం అన్నిటికీ వాడినది మొత్తం కటర్స్ అన్ని ఉన్నాయి సార్. ఓకే. చూడొచ్చు మీరు డిస్ప్లేలో వచ్చేయడం. ఓకే. ఏదన్నా ఎక్విప్మెంట్స్ గార్డెన్ అన్ని ఆల్ రౌండ్ ఉన్నాయి మా దగ్గర. ఓకే సూపర్. సో భయ్య ఇక్కడ మనకి ఇది అవుపడుతుంది, ఇది ఏంటిది? ఇది బేసిక్ గా ఈ మిషన్ ఇది వచ్చి లాంగ్ మోవర్ సార్. ఇది లాంగ్ మోవర్ గ్రాస్ కట్టర్. దేనికి వాడతారు? ఇది మీకు విల్లాస్ లా గానీ, పార్క్ లా గానీ, ఇంట్లో హోమ్ చిన్న గార్డెన్స్ ఉంటాయి కదా, ఆ గార్డెన్ సంబంధించిన లాంగ్ మోవర్ ఇది. ఓకే. ఇది ఏమంటే పెట్రోల్ ఇంజన్ ఇది. ఓకే. పెట్రోల్ ఇంజన్ ఇది. ఓకే. ఇలా మీకు ఎలక్ట్రికల్ అంటే ఎలక్ట్రికల్ బి దొరుకుతుంది. ఓకే. ఇది వచ్చి 4 HP మోటార్ అనమాట. ఓకే. ఈ పెట్రోల్ తో నడిచేది. ఇది వచ్చి డస్ట్ కలెక్షన్ అవుతుంది. మొత్తం గాడి ఏదైనా డస్ట్ ఏదైనా గుంచాం కదా, ఓకే, ఉడిసే అవసరం ఉండదు. దీంట్లో మొత్తం గడ్డి వచ్చేసి దీంట్లో కలెక్ట్ అయ్యి వస్తుంది. ఓకే. మనం తీసి పక్కన తీసుకొని. సో ఇది ఓన్లీ గడ్డి కట్ చేస్తుందా? దుమ్ము అన్ని కూడా ఆకులు అన్ని కట్టుతాయి సార్. ఆకులు రాలుతా అంటే ఓన్లీ గడ్డి కట్ చేయండి సార్. ఇది ఓన్లీ గ్రాస్ కట్టర్. ఓన్లీ గ్రాస్ కట్టర్, ఓన్లీ మ్యాట్ ఫినిషింగ్ రానికే ఇది. ఓకే. పార్క్లల్లా, గార్డెన్స్ లల్లా, మన ఇంట్లో. ఓకే. ఎంత ఉంది భయ్య దీని ప్రైస్ వచ్చేసి? ఇది వచ్చేసి మీకు అరౌండ్ మీకు 38,000 పడుతుంది సార్. ఇది లోవర్ కంపెనీ, జర్మన్ కంపెనీ ఇది. లోవర్ అని చెప్పేసి. ఓకే. రోయర్ కంపెనీ. ఓకే. ఎంత భయ్య ఇది ప్రైస్ ఎంత అన్నారు? ప్రైస్ వచ్చి 38,000 పడుతుంది. ఇంకా వచ్చారంటే ఇంకా కొంచెం తక్కువ చేయగలుగుతాం, డిస్కౌంట్ అవుతుంది ఇంకా కొంచెం. సో ఎంత వరకు అవ్వచ్చు? 2-3,000 అవుద్దా? చేయగలుగుతాం సార్. ఓకే, అవుతుంది. సూపర్. దీనికి వారంటీ ఎంత సార్ దీంట్లో? ఓకే. దీని ఇంజన్ వచ్చేసి ఎంత HP? 4 HP ఇంజన్ సార్. ఇది 4 HP ఇంజన్. ఓన్లీ ఇప్పుడు పెట్రోల్ పోయాలా? దీని పెట్రోల్ ఇంజన్ ఆయిల్ కూడా పోసుకోవాలి. ఇంజన్ ఆయిల్ ఉంటుంది సార్. ఇది ఇంజన్ ఆయిల్ సైడ్ కి. ఇది ఇంజన్ ఆయిల్ 650 ml ఇంజన్ ఆయిల్ పడుతుంది. ఓకే. డైరెక్ట్ గా పెట్రోల్ ఉంటుంది దీంట్లో. ఓకే. సేమ్ లాంగ్ మోర్ అది ఎలక్ట్రికల్ మోడల్. లోవర్. నెక్స్ట్ ఇది అన్న, ఇది లోవర్ లో ఎలక్ట్రికల్ మోటార్ ఇది. ఓకే. ఇది ఎలక్ట్రిక్ పవర్ తో ఫ్యూయల్ కాకుండా ఇది ఎలక్ట్రికల్ మోడల్ ఉంటుంది. ఓన్లీ కరెంట్ తో నడుస్తుంది. ఇది కరెంట్ వచ్చేసి ఎంత మరి? 3 ఫేస్ సింగిల్ ఫేస్ సార్. ఓకే. సింగిల్ ఫేస్ 3 HP వరకు అయితే మీకు సింగిల్ ఫేస్ మీద నడుస్తుంది. ఓకే. దానికన్నా 4 HP పైన దాటిందంటే అది కంపల్సరీ 3 ఫేస్ మీద నడిపియాలి. ఓకే. సో ఇది సింగిల్ ఫేస్ కరెంట్ నడిచేది. సో మన జనరేటర్ పవర్ తో కూడా రన్ అవుతుంది. రన్ అవుతుంది సార్. రన్ అవుతుంది. సింగిల్ ఫేస్. సింగిల్ ఫేస్. ఓకే. ఇది కూడా గ్రాస్ కట్టర్ మషీన్ సార్. ఓకే. ఇది మీకు ఇంక్లూడింగ్ 23,000 పడుతుంది సార్. ఓకే. 23,000 పడుతుంది. ఓకే. దీనికి ఇంజన్ ఆయిల్ పోసుకోవాలా? ఇంజన్ ఆయిల్ ఏమి ఉండదు సార్. ఓన్లీ కరెంట్ వాడుతూ ఉండాలి. చార్జింగ్ లేకపోతే డైరెక్ట్ పవర్ తో ఉంటుంది సార్. మైన్ పవర్ స్విచ్ ఇచ్చింది చూడండి. ఓకే. దీని కనెక్టర్ ఇట్లా వస్తుంది. ఓకే. వైర్ మీకు ఎన్ని మీటర్ కావాలో అన్ని మీటర్ వైర్ తీసుకొని మీరు వాడుకోవచ్చు దాంట్లో. ఓకే. మీ గార్డెన్ ఎంత పెద్ద ఉందో దాన్ని బట్టి వాడవచ్చు. ఓకే. సో డైరెక్ట్ పవర్ కనెక్షన్ వాడుతూ ఉండాలి. ఇది హెవీ డ్యూటీ హెవీ డ్యూటీ మిషన్ సార్. ఓకే. దీని ఇంజన్ వచ్చి ఎంత HP? 3 HP ఇంజన్ సార్. ఓకే. 3 HP. ఓకే. ఎంత ఉంది భయ్య దీని ప్రైస్ వచ్చేసి? 23,000 పడుతుంది సార్. 23,000. ఇది కూడా కొంచెం డిస్కౌంట్ అవుద్ది, చేయగలుగుతాం సార్. ఓకే. రైట్. నెక్స్ట్ అన్న, నెక్స్ట్ వచ్చి పవర్ వీడర్ సార్. ఇది ఓకే. ఓ సూపర్.
ఇది వచ్చి పవర్ వీడర్. ఇప్పుడు చాలా మంది రైతులకి ఇబ్బంది పడుతున్నారు చాలా. అవును, 2 ఎకరాలు 3 ఎకరాలు ఉండేటోళ్ళకి చాలా ఇబ్బంది ఉంది. వాళ్ళ దగ్గర పెద్ద పెద్ద ట్రాక్టర్లు ఉండదు, రెంట్ మీద తెచ్చుకోవాలంటే వాళ్ళకి పైసలు చాలా ఎక్కువైపోతుంది. అవును, వాళ్ళకి లేబర్లు దొరకలేరు. అవును, దాని వల్ల చాలా ఇబ్బంది పడుతున్నారు. కాబట్టి మాకు ఇది ఒకటి స్మాల్ పవర్ వీడర్ వెళ్ళింది. దీని ద్వారా మీరు అన్ని 8 ఎక్విప్మెంట్ పెట్టుకొని మీరు అన్ని యూజ్ చేసుకోవచ్చు దీనికి. ఓకే, అటాచ్మెంట్ లో 8 అటాచ్మెంట్లు వస్తాయి దీనికి. సూపర్. దీంట్లో మీకు వాటర్ లో బయలుంచి వాటర్ బి గుంజవచ్చు. ఓకే, ఇది ఏ కంపెనీ అనేది? ఇది కిసాన్ క్రాఫ్ట్ కంపెనీ. కిసాన్ క్రాఫ్ట్ కంపెనీ. సూపర్. మా దగ్గర 3 బ్రాండ్ ఉన్నది. అక్స్ఫర్నా. సో ఇది ఎలా నడుస్తున్న ఫ్యూయలేనా? ఫ్యూయలే సార్, కంపల్సరీ. పెట్రోల్ బి ఉన్నది, డీజిల్ 2 ఉన్నాయి సార్. అంటే దీంట్లో 2 in 1 వాడుకోవచ్చా? ఇది 2 in 1 కాదు, ఓన్లీ పెట్రోల్ ఇది. సో ప్రస్తుతానికి ఇక్కడ ఉన్న మనం చూస్తుంది అయితే పెట్రోల్ తో నడుస్తుంది. దీంట్లో డీజిల్ కావాలంటే డీజిల్ బి దొరుకుతుంది. డీజిల్ వర్షన్ కూడా మీరు ప్రొవైడ్ చేయగలరు. HP వైజ్ ఉంది సార్. ఇది వచ్చేసి 7 HP. ఓకే, మినిమం మీరు 15 ఎకరాల వరకు దీంట్లో దున్నొచ్చు. ఓ, దీని కెపాసిటీ పర్ డే 15 ఎకర్స్ వరకు దున్నొచ్చు సార్, నాన్ స్టాప్. సూపర్. దీంట్లో మీకు హై రేంజ్ వరకు ఉన్నాయి. అది 10 ఎకర్స్ ఉన్నది, 15 ఎకర్స్ ఉంది, 20 ఎకర్స్ ఉంది. ఓకే, ఎకర్ని బట్టి మీరు మిషన్లు కొనుక్కోవచ్చు అనమాట. ఈజీ ఆపరేటర్ ఉంటది. ఓకే, ఆపరేటింగ్ ఇక్కడ నుంచి ఉంటది. గేర్ వేసుకోవాలా, క్లచ్ ఉంటది. ఇది ఎక్సిలేటర్ మాక్సిమం పెట్టుకోవాలా. ఓకే, జస్ట్ క్లచ్ మూవ్ చేసుకుంటే ఇది మూవ్ అవుతా ఉంటది. ఓకే, క్లచ్ వదిలేస్తే ఆటోమేటిక్ ఆగిపోతుంది. ఓకే, మనకు రివర్స్ రెడీ. సరే, స్టార్ట్ అయినాక క్లచ్ మూవ్మెంట్ మనది ఇట్లా పట్టుకుంటే ఆటోమేటిక్ ఇది వెళ్ళిపోతూ ఉంటుంది. మన డీప్ ఎంత పెట్టుకుంటే అంత డీప్ పెట్టుకొని అడ్జస్ట్మెంట్ చేసుకొని ఇది రన్ చేసుకొని ఉండవచ్చు. క్లచ్ వదిలినామంటే ఆటోమేటిక్ ఆగిపోతూ ఉంటుంది ఇక. ఓకే, సూపర్ ఉంది భయ్, ఇదైతే చాలా బాగుంది. ఇప్పుడు కొత్త లేటెస్ట్ వర్షన్. ఇది లేటెస్ట్ వర్షన్ కాదు సార్, ఆల్రెడీ లాంచ్ అయ్యి 2 years పైన అయిపోయింది. ఓకే, 2 years పైన అవుతుంది. 2 years పైన అయిపోయింది కిసాన్ది. ఓకే, హెవీ డ్యూటీ గేర్ బాక్స్ ఉంటుంది దీంట్లో. ఫస్ట్ గేర్, సెకండ్ గేర్ 2 ఉంటుంది. ఇక్కడ న్యూట్రల్ అనేది రివర్స్ గేర్ అనమాట ఇది. ఓకే, ఇది ఇక్కడ ఫస్ట్ గేర్ 0 అంటే రివర్స్ గేర్. ఓకే, సెకండ్ అంటే సైడ్ గా బ్యాక్ సెకండ్ గేర్ హెవీ గేర్. ఫస్ట్ సెకండ్ రివర్స్ 3 గేర్లు ఉంటాయి దీంట్లో. ఓకే, ఎక్విప్మెంట్స్ అన్ని ఉంటాయి ఇక్కడ మీకు. ఓకే, దీనికి ఏ అటాచ్మెంట్ చేసుకోవచ్చు మనం? అంటే దున్నడానికి గుంతగా బ్లేడ్ కూడా పెట్టుకోవచ్చు, 310 కల్టివేటర్ పెట్టవచ్చు. ఓకే, ప్లస్ ఇట్లా వాటర్ పంప్ అటాచ్మెంట్ ఉంది ఆడ, ఆ వాటర్ పంప్ అటాచ్మెంట్ పెట్టవచ్చు. స్ప్రే పంప్ ఉన్నది, ఆ స్ప్రే పంప్ మీరు 100 మీటర్ పైప్ బండలు పెట్టుకొని ఆ పైప్ తోని మీరు స్ప్రే చేసుకోవచ్చు. ఓకే, స్ప్రేయర్ ను కూడా వెయిట్ లిఫ్ట్ చేస్తుంది. స్ప్రే స్టాండ్ వస్తుంది సార్, ఈ స్టాండ్ దగ్గర ఇక్కడ ఫిట్టింగ్ అవుతుంది వాటర్ పంప్ అని. పిటిపి ఆప్షన్ అనమాట. ఓకే, పిటిపి ఆప్షన్ అంటే ఇక్కడ గేర్ బాక్స్ ఉంటది. ఓకే, ఆ గేర్ బాక్స్ కి గేర్ బాక్స్ మనం ఒక డబ్బా లాంటిది అటాచ్మెంట్ కూడా ప్లేట్ వస్తుంది ఆడ. రేట్ వచ్చి ట్రాలీ కూడా దీనికి ట్రాలీ అటాచ్మెంట్ 1000 kg ట్రాలీ పెట్టుకుని మీరు తీసుకోవచ్చు. పొలం కెపాసిటీ ఎంత? 1000 kg తీసుకోవచ్చు. 1000 kg అంటే ఒక క్వింటాల్ తీసుకోవచ్చు. ఓకే, క్వింటా వెయిట్ వరకు ట్రాలీ పెట్టినా కూడా తీసుకెళ్ళిపోతుంది. అట్నే ఇది దున్నడంతో పాటు గుంటగా తోలడం అన్ని ఉంటాయి సార్. అన్ని అటాచ్ గొర్రు కూడా తోలుద్దా? గొర్రు అన్ని విత్తనాలు చల్లినాక ఫైనల్ గా కప్పివేయడానికి అది ఉంటది. గొర్రు ఉంటది. ఇట్లా అటాచ్మెంట్స్. ఇది వచ్చేసి గుంతగా బ్లేడ్ అంటారు. ఓకే, ఇది వచ్చి అది వచ్చేసి బోజా బ్లేడ్. ఇది వచ్చి ఇట్లా మిద్ద కడతారు. అవును, బోధలు అంటారా? బోజా బ్లేడ్ ఇది. ఓకే, ఇది వచ్చేసి మెటల్ వీల్స్. ఇది ఈ అటాచ్మెంట్ ఇది ఏంటిదన్న? దీన్ని గుంతగా బ్లేడ్. గుంతక బ్లేడ్, గుంటక తోలుడు అంటారా? గుంటక తోలే బ్లేడ్స్ అవి. ఇవేమో బోజలు వేయడానికి. ఇదేమో మెటల్ బ్లేడ్. సో ఈ బోధలు వచ్చేసి టమాటా, మిర్చి, రకరకాల అల్లం గిల్లం పెట్టాలి. బోధలు దేనికి ఏ పంటకు అవసరం ఆ పంటకి వాటికి బోధలు వేయడానికి కూడా ఈ అటాచ్మెంట్స్ పెట్టుకోవచ్చు. సో నెక్స్ట్ మెటల్ వీల్. ఇది వచ్చి మెటల్ వీల్ సార్. ఇది ఏమంటే బురద ఇట్లా నడిపించినప్పుడు ఇది మెటల్ వీల్ దున్నప్పుడు వరి పొలాలకి. ఓకే, తడికి సంబంధించిన మెటల్ వీల్స్ ఇది. ఓకే, అన్ని సూటబుల్ అటాచ్మెంట్లు ఇంకా చాలా ఉన్నాయి ఇప్పుడు. ఓకే, గొర్రు లాస్ట్ కు మనం విత్తనాలు చల్లినాక కప్పి వేసుకుంటా గొర్రు తోలుతుంది కదా, ఆ అటాచ్మెంట్ ఏది? ఇదివేనా? వేరే ఉన్నాయి ఇంకా మీ దగ్గర? ఉన్నాయి కానీ ఇప్పుడు స్టాక్ లో లేదు. ఓకే, సో మొత్తాన్ని ఫ్రెండ్స్ అవి అయితే గోదాములో ఉన్నాయట, బయట అయితే లేవు. ఎన్ని అటాచ్మెంట్ చేసుకోవచ్చు భయ్య దీనికి మొత్తానికి? ఇది వచ్చి 9 అటాచ్మెంట్. 9 అటాచ్మెంట్ చేసుకోవచ్చు. సూపర్ ఉంది భయ్య. ఓకే,
ఇది 1 లీటర్ కు ఎంత వరకు దున్నుతుంది భయ్య? 1 ఎకరంకి వచ్చేసి 1.5 లీటర్ పడుతుంది సార్. 1.5 లీటర్ లో 1 ఎకరం పడుతుంది. ఓకే, ఎంత ఉంది భయ్య ఇది ప్రైస్ వచ్చేసి? ఇది అప్రాక్స్ మీకు 45 నుంచి 50,000 లోపల వస్తుంది సార్. అంటే సీజన్ ని బట్టి ఇక్కడ రేట్ చెప్పడం జరుగుతుంది. అప్ అండ్ డౌన్స్ అవుతూ ఉంటది. మార్కెట్ లో ఎట్లా క్రేజీ ఉంటుంది దాన్ని బట్టి రేట్లు ఉంటది. ఓకే, అప్రాక్స్ అయితే 45,000 వరకు అయితే వస్తుంది. 45,000. ఇంకొంచెం డిస్కౌంట్ రావచ్చా? రావచ్చు సార్. ఓకే, సూపర్ భయ్య, చాలా బాగుంది. ఇది అయితే చాలా బాగుంది. చిన్న సన్నకారు రైతులకు ఇది చాలా బాగుంది. తోటలలో కూరగాయల సాగులకు అన్నిటికీ చాలా బాగుంది. టమాటా తోటలకి. ఓకే, ఇక్కడ సో మనం అక్కడ చూసిన అటాచ్మెంట్స్ తో పాటు ఇక్కడ ఉన్న అటాచ్మెంట్స్ కూడా చేసుకోవచ్చా? సార్, ఇది వచ్చేసి బ్రష్ కటర్ కి సార్. ఇది ఈ బ్రష్ ఇక్కడ ఇది దీనికి చేసుకోవచ్చు. ఇది ఇవి దున్నడానికి దానికి. సో ఇవి కూడా చేసుకోవచ్చా? చేసుకోవచ్చు. సో ఈ అటాచ్మెంట్స్ కూడా దానికి వచ్చేసి మిషన్ అటాచ్మెంట్. ఓకే, దీని మీద పంపులు అన్ని తయారవుతాయి. ఓకే, ఈ పంపులు అనేది దాని మీద పెట్టి స్ప్రే చేసుకోవచ్చు. వాటర్ పంప్. ఈ పంపులు పెట్టుకోవడానికి ఇది అన్నట్టు స్టాండ్ అన్నమాట ఇది. సో ఓకే, సో ఇవన్నీ ఈ పవర్ వీడర్ కే పెట్టుకోవచ్చు. పవర్ వీడర్ సంబంధించిన అన్ని ఇవి. సూపర్. సో ఒక్క పవర్ వీడర్ తో 9-10 రకాల పనులు చేసుకోవచ్చు ఆరాంగా. సో చాలా బాగుంది. ఓకే, ఎక్స్ఫార్నా కంపెనీ, జర్మన్ కంపెనీ సార్. ఇది 4.5. ఇది కూడా పవర్ వీడరే. ఇది స్మాల్, అంటే చాలా చిన్నది. చాలా మందికి చిన్నవి కావాలంటారు కాబట్టి ఇది స్మాల్ మోడల్. ఇది 1.5 ఫీట్. ఇది ఏమంటే బెల్ట్ డ్రైవ్ వీడలు ఉంటాయి. ఇది బెల్ట్ తో నడిచే బండి ఇది. ఓకే, పెట్రోల్ వెర్షన్ కానీ బెల్ట్ మీద నడుస్తుంది. అది వచ్చేసి పెట్రోల్ది. ఇది వచ్చేసి అది వచ్చి పెట్రోల్దే సార్, కానీ అది గేర్ తో నడిచినది. ఇది బెల్ట్ తో నడుస్తుంది. బెల్ట్ డ్రైవ్. దీంట్లో మీకు హెవీ డ్యూటీస్ ఉన్నాయి. డ్రైవ్ ఇది 4.7 HP. ఇది ఇలా మీకు 7 HP ఉంది, 9 HP ఉంది, 13 HP ఉంది. అన్ని హెచ్పీలు ఉన్నాయి దీంట్లో. ఏమంటే జర్మన్ బ్రాండ్ కాబట్టి కొంచెం కాస్ట్ ఉంటుంది. దీనికి ఇంజిన్ ఆయిల్ వాడాలా? దీనికి అన్ని ఉంటాయి సార్. ఇంజిన్ ఆయిల్ ఉంటుంది, పెట్రోల్, అన్ని డిఫరెంట్ అన్ని కొత్త ఇంజిన్ ఉంటుంది కంపల్సరీ. సో దీనికి ఎన్ని అటాచ్మెంట్ చేసుకోవచ్చు మనం? దీనికి ఒక 5 ఐటమ్స్ అటాచ్మెంట్. ఓన్లీ కల్టివేటర్స్, ప్లౌస్, ఈ 2-3 ఐటమ్ దీనికి అటాచ్మెంట్ చేయగలుగుతాం. దీనికి వచ్చేసి పీటీపీ ఆప్షన్ లేదు దీంట్లో. దీంట్లో స్ప్రే, వాటర్ పంప్ గానీ, స్ప్రేస్ గానీ ఏం లేవు దీనికి. దీనికన్నా హైర్ రైన్ పర్సన్ కి దానికి ఉన్నది. ఓకే, ఎంత ఉంది ఇది ప్రైస్? వచ్చేసి ప్రైస్ ఇప్పుడు అప్రాక్స్ మేము ఇక్కడ డిస్కౌంట్ చేసి పెట్టాం 40,000 to 42,999. ఆల్మోస్ట్ 43 ఉంది. 43 ఉంది. ఇంకా కొంచెం తగ్గియగలుగుతాం దీనికి. యాక్చువల్ దీని రేట్ ఇంకా పెరిగింది ప్రైస్ ప్రకారం. అయితే ఇప్పుడు ప్రెజెంట్లీ రేట్ అయితే ఇది నడుస్తుంది సార్. ఈ రేట్ కి వెళ్తే ఇంకా తగ్గియగలుగుతాం. సో ఇప్పుడు నెక్స్ట్ మనకు కనబడుతున్నాయి బ్రష్ కట్టర్స్. సో సైడ్ ప్యాక్, ఇవన్నీ సైడ్ ప్యాక్ అవే. బ్యాక్ ప్యాక్, సైడ్ ప్యాక్. ఇప్పుడు బ్యాక్ ప్యాక్ అంటే రెడీలో అవైలబుల్ లేదు సార్. ఇప్పుడు రెడీ లేదు మా దగ్గర. ఇప్పుడు మన దగ్గర డిస్ప్లే అవుతుంది. మొత్తం సైడ్ ప్యాక్స్ ఇవన్నీ సైడ్ ప్యాక్ బ్రష్ కటర్స్, హెవీ డ్యూటీ బ్రష్ కటర్స్ ఉన్నాయి. ఓకే, ఇవి ప్రైస్ ఎంత రేంజ్ లో ఉన్నాయి? మా దగ్గర 16,500 నుంచి స్టార్ట్ ఉంది సార్. ఓకే, ఇక్కడ ఇదేంటి వెరైటీ? స్మాల్ ఎలక్ట్రికల్ వర్క్, ఎలక్ట్రిషియన్ మొత్తం ఎలక్ట్రికల్ తో నడిచే బ్రష్ కటర్ ఇది. ఎలక్ట్రికల్ బ్రష్ కటర్. వావ్. స్మాల్ అంటే స్మాల్ ఇంట్లో ఒక చిన్నగా ఉన్నదంటే ల్యాండ్, దాని గురించి ఇది స్మాల్ వర్క్ చేసి. సో ఇంట్లో గార్డెన్ లో స్మాల్ గార్డెన్, ఇంట్లో గార్డెన్ లకి చిన్న పనులకు వాడుకోవచ్చు అన్నమాట. ఓకే, అంటే డైరెక్ట్ పవర్ కనెక్షన్? లేదు సార్, డైరెక్ట్ పవర్ కనెక్షన్. డైరెక్ట్ బోర్డ్ లో పెట్టుకొని మీరు చేసుకోవచ్చు. ఓకే, ఎంత ఉంది దీని ప్రైస్? దీని ప్రైస్ వచ్చి అరౌండ్ 6,500 పడుతుంది సార్ ఇది. ఓకే, సూపర్. సో ఇక్కడ ఉన్న ఈ బ్రష్ కట్టర్స్ అన్ని రేంజ్ వచ్చేసి ఫస్ట్ మోడల్ వచ్చేసి 16,500 నుంచి స్టార్ట్ ఉంది. ఇలా మీకు 26,000, 30,000 వరకు వెళ్తుంది. ఓకే, సూపర్. అంటే డిపెండ్ ఆన్ వర్క్ అని బట్టి, వర్క్ ని బట్టి ఎట్లా ఎన్ని గంటలు పడుతుంది, దాని గంటలను బట్టి మీకు మోడల్స్ ఉన్నాయి దీంట్లో. భయ్య చెప్పండి. మీరు ఇక్కడ చూసిన అన్ని గార్డెన్ ఎక్విప్మెంట్స్ సార్, అన్ని ఇవన్నీ. ఓకే, గార్డెన్ అండ్ అగ్రికల్చర్. ఓకే, ఓకే. ఇవేంటి భయ్య? ఇవన్నీ ఏంటి? ఇవన్నీ ట్రీ కటర్ సార్. ఇది ఇప్పుడు లాంగ్ లో మీకు ట్రీ ఉన్నది. ఓకే, అంటే ఇది ఏమంటే అడ్జస్ట్మెంట్ ఉంది ఇట్లా మీకు 2 అడ్జస్ట్మెంట్. ఓకే, ఓహో. ఇప్పుడు మనకు లాంగ్ ఉన్నది అందుతో దూరం కొమ్మనికి కోయినికి ఇది. ఓకే, ఎత్తున్న కొమ్మని కట్ చేసుకోవాలి. ఓకే, సూపర్. సో అట్లా అడ్జస్ట్ కూడా అడ్జస్టబుల్ ఉన్నది దీంట్లో. ఓకే, ఎంత ఉంది భయ్య ప్రైస్ వచ్చేసి? ఇది వచ్చేసి ఎంటీడీ కంపెనీ, జర్మన్ది కాబట్టి కొంచెం రేట్ ఉంటుంది సార్ ఇది. ఓకే, చాలా బాగుంది. హెవీ డ్యూటీ మిషన్ సార్ ఇది. హెవీ డ్యూటీ ఉంటుంది. కూడా క్వాలిటీ బెటర్ ఉంటాయి. 1 year వారంటీ ప్రొడక్ట్స్ ఇది. ఓకే,
10 years కంపెనీ ఇచ్చింది, కానీ ఇక్కడ ఇండియాలో మాకు అయితే 1 year ఇచ్చిండు. ఓకే, బయట జర్మన్ లో మీకు 10 years వారంటీ ఉంది అక్కడ. ఓకే, ఎంత ఉంది భయ్య ప్రైస్ వచ్చేసి? ప్రైస్ వచ్చేసి 6000 పడుతుంది సార్. ఇది 6000. ఇంకా కొంచెం మనం తగ్గుద్దా సార్, తగ్గుతా. ఓకే సూపర్. 5500 5000 కి అట్లా రాగలుగుతుందా? వస్తుంది సార్. ఓకే సూపర్. నెక్స్ట్ ఇంకో టైప్ ఇది ఇది వచ్చేసి మనకు ట్రోయింగ్ టైప్ అన్నట్టు. ఓకే, కత్తెర. సో ఇవి ఎక్కువ తోటలలో డిజైనింగ్ పర్పస్. దానిమ్మ తోటలో వాడొచ్చా? వాడొచ్చు సార్, దానిమ్మ తోటలో కానీ బయట లైట్ వెయిట్ బ్రాంచెస్ కట్ చేసుకోవడానికి. లైట్ వెయిట్ కానీ శ్రీగంధం తర్వాత దానిమ్మ హార్టికల్చర్ క్రాప్స్ అన్నిటికీ వాడొచ్చు కట్ చేయడానికి ఇదన్నీ. ఓకే, ఇది ఎంత ఉంది భయ్య ప్రైస్? ఇది అరౌండ్ 6000 లోపల ఉంటుంది సార్. ఓకే 6000. అవును సార్. ఓకే, నెక్స్ట్ ఇక్కడ ఇంకో టైప్ అవుపడుతుంది, ఇదేంటి భయ్య? ఇది సేమ్ సార్, కానీ ఇది కంపెనీ వచ్చేసి రోవర్ వేరే కంపెనీ. ఇది టోటల్ కంపెనీ. ఇది మీకు సేమ్ అదే అడ్జస్ట్మెంట్ ఉంటుంది. ఓకే, సో ఇది ఇంకో కంపెనీ, ఇంకో కంపెనీ వస్తుంది సార్. ఎంత ఉంది భయ్య? ఇది వచ్చేసి మీకు 2000 రూపీస్ పడుతుంది సార్. ఇది ఎంత? 2000 రూపీస్ పడుతుంది. ఇది వచ్చి లోకల్ రీజనబుల్ ప్రైస్ లో. ఇది కానీ మరి హెవీ డ్యూటీ అంటే హెవీ డ్యూటీ ఉంటది. దీనంతా రాదు. ఇదేమంటే ప్యూర్ మెటల్ ఇది వస్తుంది. కాపర్ మెటల్, అల్యూమినియం కాపర్ మెటల్ ఉంటది. ఇది అల్యూమినియం ఉంటది, ప్యూర్ అల్యూమినియం. నెక్స్ట్ ఇదంటే స్మాల్ రోజ్ కటింగ్స్. దీని గురించి చెప్పగలుగుతారు? ఇది సేమ్ సార్, దీనికి అడ్జస్ట్మెంట్ ఉంది. గ్రేప్స్ క్రాప్ రోజు అని ఆల్రెడీ మెన్షన్ చేసి ఉన్నారు. సో గులాబీ తోటల్లో, దానిమ్మ ద్రాక్ష తోటల్లో వాడుకోవచ్చు. ఇది ఇలా అడ్జస్ట్మెంట్ ఉంటుంది, ఓన్లీ సింగిల్ ఉంటుంది. ఇది ఓకే, ఎంత ప్రైస్? ఇది వచ్చేసి 1000 రూపీస్ ఉంటుంది సార్. చాలా బాగుంది ఇది. నెక్స్ట్ భయ్య? సో ఇవన్నీ ప్రూనింగ్ చేసుకోవడానికా? ప్రూనింగ్ చేసుకోవడానికి సార్. ఓకే, ప్రూనింగ్ కట్టర్స్. చాలా బాగుంది. ఇది వచ్చేసి కట్టర్ సార్. ఈ డిగ్రీస్ 90 degrees ఎట్లా పెట్టుకోవచ్చు. ఓహో సూపర్. ఎట్లా కావాలంటే అట్లా చూసుకోవచ్చు. చూడడానికి చాలా బాగుంది. స్టేడ్ కావాలంటే స్టేడ్ అవుతుంది. ఓకే, మనం ఇంకా ఇట్లా కావాలంటే ఇట్లా చేసుకోవచ్చు. ఓహో, మొత్తం టోటల్ గా 360 degrees లేదా 180? 360 degree తిరుగుతుంది. ఓ సూపర్. అసలు ఎంత ఉంది భయ్య ఇది ప్రైస్? వచ్చేసి మీకు 600 చేంజ్ పడుతుంది సార్. చాలా బాగుంది ఇది. అయితే ఏ కంపెనీ భయ్య ఇది? ఇండికో కంపెనీ సార్. ఒకసారి చూపియండి. ఇండికో అట్టే ఉంది సార్. ఓకే, ఇండికో అది కట్టర్ ఎంత ఉందన్నారు? 600 సార్. ఓకే, చాలా బాగుంది. ఇవి నెక్స్ట్ ఇవి ఉన్నాయండి వీటికి. ఇవన్నీ చిన్న సార్. ఇది మన గార్డెన్లలో వర్క్ లేడీస్ కూర్చొని కలుపు చేయడము. ఓకే, మట్టి తీయడము. ఓకే, ఇది వచ్చేసి మీకు లోపల చెత్త పడితే మొత్తం ఆకులను రాలుతాయి కదా. అవును, ఆ చెత్త మొత్తం గుంజనికి గ్యాప్లలో మన చేయి పోదు కదా. ఆడ మనము ఇది వర్క్ చేసుకోనికి. ఓకే, చెట్టు పెట్టాలంటే ఇది ఒక దిక్కు తవ్వచ్చు, ఒక దిక్కు కుంత చేసుకోవచ్చు. ఇది ఓకే, ఎంత ఉంది భయ్య ఇది ప్రైస్? ఇవన్నీ 350 300 లోపల ఉంటాయి సార్. ఓకే సూపర్. ఇవన్నీ కట్టర్సే ఉన్నాయి. కట్టర్స్ సార్ ఇవన్నీ. ఫైనల్ కంక్లూడ్ ఇవ్వండి సార్. అన్ని వారంటీ గ్యారంటీ మషిన్స్ ఉన్నాయి, మా దగ్గర సర్వీసింగ్ అవైలబుల్స్ ఉన్నాయి. ఓకే, ఏ మషిన్ తీసుకున్నా మాకు సర్వీస్ ఉన్నది పైన. ఓకే, మీకు డిస్కౌంట్ వచ్చి కావాలంటే వచ్చి చూసుకోవచ్చు. మీరు అన్ని రేట్లు అన్ని మేము రాసి పెట్టాము ఇక్కడ. దాని మీద కావాలంటే ఇంకా కొంచెం డిస్కౌంట్ అయిపోతుంది మీకు. ఓకే, సో మొత్తానికి గార్డెన్ అగ్రికల్చర్ ఎక్విప్మెంట్స్. సో ఇది ఫ్రెండ్స్ ఇక్కడ గార్డెన్ అండ్ అగ్రికల్చర్ ఎక్విప్మెంట్స్ యొక్క వివరాలు. సో థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్ ఫ్రెండ్స్, బాయ్.